공주 마마. 어머. 거기 있었느냐. 예 마마. 그간 강령하셨습니까? 그래. 내 마침 산보로 가던 길인데 같이 가든지. 내 너의 그 밑도 끝도 없는 무례함이 좋았다. 어쩐지 속이 후련한 것이. 허니. 둘이 있을 땐 이리 말도 놓고. 편히 지내는 것이 어떻겠느냐. 덕후야. 전 그렇게는 안되겠습니다. 공주 마마. 왜? 저는 공주 마마의. 이름도 모르니까. 명은이다. 내일은. 알겠다. 명은아. 오늘 밤도 잠은 다 잤나 봐요. 그대라는 달이 너무 밝아요. 내 두 볼이 화끈. 내 심장이 더 큰. 그대가 진정시켜줄래요. 잘 모르겠다. 뭐. 무, 무험하다! 너무 빠르지 않느냐. 그, 그죠. 그, 그, 성, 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 성고하다. 빠르, 명은님. 그런데, 너무 아프다. 아프다.